హలో ఫ్రెండ్స్, వెల్కమ్ టు బాబు కన్స్ట్రక్షన్ అండి. నా పేరు బాబు అండి. ఫ్రెండ్స్, హౌస్ కన్స్ట్రక్షన్ స్టెప్ బై స్టెప్లో మరో ముఖ్యమైన స్టెప్ ఏంటంటే హౌస్ స్టైల్ సెలెక్షన్ అండి. మనలో చాలామంది తెలిసో తెలియకో రాంగ్ స్టైల్ని సెలెక్ట్ చేసుకొని ఆ తర్వాత చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తుంటారు అనమాట. నా అనుభవంలో ఫ్రెండ్స్, నేను చాలామందిని చూసాను. వాళ్ళు రాంగ్ స్టైల్ని సెలెక్ట్ చేసుకొని చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తుంటారు అనమాట. సో ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక హౌస్ స్టైల్ సెలెక్ట్ చేసిన వాళ్ళు ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, ఏ విషయాలు దృష్టిలో పెట్టుకోవాలని వివరంగా చెప్తాను. రేపు మీరు ఎప్పుడైనా ఇల్లు కట్టేటప్పుడు ఈ విషయాలన్నీ దృష్టిలో పెట్టుకొని ఒక మంచి స్టైల్ ఉన్న ఇంటిని సెలెక్ట్ చేసుకోండి. సో మన టాపిక్లో వెళ్తే ఫ్రెండ్స్, సో ఫస్ట్ అండ్ మోస్ట్ ఇంపార్టెంట్ ఏమంటే, మీరు ఏ ప్రదేశంతో ఇల్లు కడుతున్నారో ఆ ప్రదేశం యొక్క వాతావరణము, ఆ చుట్టుపక్కల యొక్క పరిసరాల యొక్క పరిస్థితిని బట్టి మీరు హౌస్ స్టైల్ని సెలెక్ట్ చేసుకోవాలన్నమాట. ఫర్ ఎగ్జాంపుల్, మీరు యూరోప్లోనో లేకుంటే గల్ఫ్లోనో ఏదో స్టైల్ చూసి అలాంటి ఇల్లే కట్టుకోవాలనుకుంటే, ఎందుకంటే యూరోప్లో ఉన్న వాతావరణం వేరు, గల్ఫ్లో ఉన్న వాతావరణం వేరు, అండ్ మీరు కట్టుకునే పోయే ప్రదేశం యొక్క వాతావరణం వేరు. అప్పుడు ఏమవుతుందంటే, మేబీ ఆ స్టైల్ నప్పకుండా ఎండాకాలంలో వేడిగానో చలికాలంలో చలిగానో ఉండి మీరు ప్రాబ్లం ఫేస్ చేయాల్సి వస్తుంది. సో అలా కాకుండా ఫ్రెండ్స్, మీరు కావాలంటే ఆ స్టైల్స్లో ఉన్న కొన్ని ఇంపార్టెంట్ పాయింట్స్ తీసుకోండి, కానీ మొత్తం కాపీ చేయొద్దండి. సో మీకు ఇంపార్టెంట్ ఏమంటే, మీరు ఎక్కడైతే ఇల్లు కట్టుకున్నా ఆ ప్రదేశం యొక్క వాతావరణం ప్లస్ చుట్టుపక్కల పరిస్థితులకు అనుగుణంగా మీరు ఇంటి స్టైల్ని ఎంపిక చేసుకోండి. సో సెకండ్ పాయింట్ ఏమంటే వాస్తు అనేది చాలా చాలా ఇంపార్టెంట్ అండి. మీరు ఎప్పుడైనా స్టైల్ సెలెక్ట్ చేసుకునేటప్పుడు వాస్తుకి అనుగుణంగా మీరు ఇంటి స్టైల్ని సెలెక్ట్ చేసుకోవాలండి. ఇంకోటి థర్డ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండి. మీరు ఎటువంటి స్టైల్ సెలెక్ట్ చేసినా కానీ ఇంటి లోపల పుష్కలంగా గాలి వెలుతురు వచ్చేలాగా మీరు సెలెక్ట్ చేసుకోవాలా. చూడండి, ఏ ఇంటికి అయితే గాలి వెలుతురు పుష్కలంగా లోపలికి వస్తుందో ఆ ఇంటిలో వాతావరణం చాలా ఆహ్లాదకరంగా ఉంటుందండి. అలా కాకుండా మీరు ఏదైనా రాంగ్ స్టైల్ని సెలెక్ట్ చేసుకున్నారు, ఇంటి లోపల గాలి వెలుతురు సరిగ్గా రాకుంటే ఆ ఇంట్లో ఆరోగ్యకరమైన గాలి ఏమి లేకుండా అక్కడ ఇంట్లో ఉన్న వాళ్ళు అనారోగ్యం పాలవడము, తరచూ హాస్పిటల్కి వెళ్ళడం జరుగుతుంటుందండి. సో అలా కాకుండా మీరు ఏ స్టైల్ సెలెక్ట్ చేసుకున్నా కానీ ఇంటి లోపల పుష్కలంగా గాలి వెలుతురు వచ్చేలాగా మాత్రం సెలెక్ట్ చేసుకోండి. ఇంకోటి ఏంటంటే, ట్రెండ్ని ఎప్పుడు ఫాలో అవద్దండి. ట్రెండ్ అనేది ఒక టైం పీరియడ్ వరకు మాత్రమే ఉంటుంది. కొందరేమంటే, మా ఇల్లు యూనిక్గా ఉండాలి, సూపర్గా ఉండాలి, ఎక్కడ ఉండకూడదని చెప్పేసి విచిత్రమైన షేపుల్లో అన్నీ కూడా ఇల్లుని కట్టుకుంటూ ఉంటారు. చూడండి, అది చూడడానికి స్టార్టింగ్లో బాగానే ఉంటుంది, కానీ మళ్ళీ పోనేమంటే ఆ ట్రెండ్ కనుమరుగైపోతుంది. ఆ స్టైల్ చూడడానికి మీకు బోర్ వేస్తుంది అనమాట. ఏంటి ఇంత బోరింగ్గా ఉంది అని చెప్పి మీరే ఫీల్ అవుతారు. సో అలా కాకుండా మీరు నార్మల్గా, అంటే అతిగా పోకుండా అనావృష్టి అని కాకుండా ఒక మధ్యస్థంగా ఉన్న స్టైల్ని సెలెక్ట్ చేసుకోండి. ట్రెండ్ మాత్రం ఫాలో అవద్దండి. సో ఇంకోటి ఏమంటే కాపీ పేస్ట్ అండి. చాలామంది అంటే ఎక్కడో ఫ్రెండ్స్ కట్టుకున్న ఇల్లు లేకుంటే ఇంటర్నెట్లో లేకుంటే ఎక్కడో చూసిందనమాట, ఆ సేమ్ స్టైల్ని మీకున్న స్థలంలో కట్టుకోవాలంటారు. చూడండి, ఇక్కడ చిన్న విషయం మీరు గమనించాలి. మీరు ఒక సేమ్ సైజ్, అంటే అక్కడ 40కి 60లో ఉన్న ఇల్లు మీ ప్లేస్ కూడా 40కి 60 ఉంటే కట్టుకుంటే పర్వాలేదు. అలా కాకుండా మీరు మీకు నచ్చిన స్టైల్ 40కి 60 ఉంది, మీ స్థలం వచ్చి 20కి 40 ఉంది అంటే ఆ సేమ్ స్టైల్ అక్కడ కట్టాలంటే అది స్క్వీజ్ అయిపోయి చూడడానికి అసహ్యంగా ఉంటుంది. సో అలా కాదు, అది కట్టింది 40కి 60 ఉంది, మీ స్థలం వచ్చి ఏమంటే 80కి 40 ఉంది, దాన్ని తీసుకొచ్చి కడతామంటే అది ఎక్స్టెండ్ అయిపోయి మరీ అందవిహానంగా కనిపిస్తుంది అన్నమాట. సో ఎప్పుడు కానీ మీరు అందులో ఉన్న గుడ్ పాయింట్స్ తీసుకోండి, అంతేగాని మక్కి అయితే మీరు ఇంటి స్టైల్ని కాపీ చేయవద్దండి. సో ఇంకోటి ఏమంటే మోస్ట్ ఇంపార్టెంట్ ఏమంటే, మీరు బడ్జెట్ని దృష్టిలో పెట్టుకోవాలండి. ఎందుకంటే మీరు సెలెక్ట్ చేసే స్టైల్ని బట్టి మీ బడ్జెట్ డిపెండ్ ఉంటుందన్నమాట, అంటే ఎఫెక్ట్ అవుతుందన్నమాట. అంటే మీరు బాగా కాంప్లికేటెడ్గా ఉన్న స్టైల్ని సెలెక్ట్ చేసుకున్నారు అనుకోండి, దానికి తగ్గట్టుగా బడ్జెట్ పెరగచ్చు లేకుంటే తగ్గచ్చు అనమాట. సో మీరు ఏ స్టైల్ సెలెక్ట్ చేసుకున్నా కానీ మీ బడ్జెట్ని దృష్టిలో పెట్టుకొని మీరు హౌస్ స్టైల్ సెలెక్ట్ చేసుకోండి. ఎక్కువ ఎందుకంటే ఎక్స్టీరియర్ కానీ ఇంటీరియర్ కానీ టూ మచ్గా డబ్బు ఖర్చు పెట్టడం అయితే ఒక విధంగా మంచిది కాదండి. ఇంకోటి ఏమంటే, ఎందుకు ఈ విషయం చెప్తున్నానంటే, పరిస్థితులు ఎప్పుడూ ఒకేలాగా ఉండదండి. మీరు ఎప్పుడు ఇల్లు కట్టినా కానీ ఎలాంటి స్టైల్ సెలెక్ట్ చేసినా కానీ మీరు దృష్టిలో పెట్టుకోండి, ఆ ఇంటిని రీసేల్ వాల్యూ ఉండేలాగా చూసుకోవాలా. అంటే ఆ ఇల్లు మీరు ఎప్పుడన్నా పరిస్థితులు అనుగుణంగా అమ్మాల్సి వచ్చినప్పుడు హాట్ కేక్ ఆ ఇల్లు అమ్ముడిపోవాలి, అంతేగాని స్టైల్ వల్ల కానీ లేకుంటే ఓవర్ బడ్జెట్ వల్ల కానీ మీరు రేపు ఆ ఇంటిని అమ్మడానికి ఇబ్బంది పడకూడదు. సో ఫ్రెండ్స్, నేను ఈ చెప్పిన విషయాలన్నీ కూడా మీరు గమనించి దృష్టిలో పెట్టుకొని రేపు ఎప్పుడన్నా మీరు ఇల్లు కట్టేటప్పుడు మీ ఇంటి స్టైల్ని సెలెక్ట్ చేసేటప్పుడు ఈ విషయాలు దృష్టిలో పెట్టుకొని మీరు ఇంటి స్టైల్ని సెలెక్ట్ చేసుకోండి. సో ఫ్రెండ్స్, ఇప్పుడు ఇండియాలో రెగ్యులర్గా లేకుంటే పాపులర్గా వాడే స్టైల్ గురించి మాట్లాడుకున్నామంటే, ఇండియాలో ఇప్పుడు ట్రెడిషనల్, మినిమలిస్టిక్, కంటెంపరీ అండ్ ట్రిపికల్, కేరళ, ఎక్లిక్ట్, స్కాండినేవియన్, ఇండస్ట్రియల్ అని చెప్పేసి చాలా స్టైల్స్ ఉన్నాయండి. కాకపోతే కామన్గా వాడేవి స్టైల్స్ ఏమంటే ట్రెడిషనల్ అండ్ కంటెంపరీ, రోమన్
అండ్ ఎక్లిక్ ఎక్కువగా వాడుతున్నారండి. సో ట్రెడిషనల్ ఏమంటే మీరు చూసే ఉంటారు పెంకుటిల్లాగా ఇట్లా స్టోప్గా రావడం కానీ, విశాలమైన వరండాలు కానీ, న్యాచురల్ వుడ్తో తయారు చేసిన విండోస్ కానీ, ఫ్లోర్ కానీ దాంట్లో ఎక్కువగా వాడతారనమాట. ఇంకా రోమన్లో ఏమంటే పెద్ద పెద్ద స్తంభాలు అండ్ బ్యూటిఫుల్ ఆర్చెస్, అందమైన కిటికీలతో దీన్ని ఒక రాయల్ లుక్ లాగా ఇచ్చుకోవడానికి దీన్ని వాడతారండి, ఈ స్టైల్ని వాడతారనమాట. ఇంకోటి ఏమంటే ఈ మధ్య బాగా పాపులర్ ఏంటంటే కంటెంపరీ స్టైల్ అండి. కంటెంపరీ స్టైల్ అంటే ఇది నీట్ అండ్ క్లీన్గా ఉంటుందండి. బాగా గాలి వెళ్తురు పుష్కలంగా లోపల రావడానికి పెద్ద పెద్ద విండోస్ కానీ లేకుంటే డోర్స్ కానీ చేస్తూ ఉంటారు. సీలింగ్ హైట్లో కానీ జాగ్రత్తలు తీసుకుంటారు. ఇది వెరీ నీట్ అండ్ క్లీన్, వెరీ సింపుల్గా ఉంటుందండి. దీంట్లో ఖర్చు కూడా బాగా తక్కువగా ఉంటుందన్నమాట. అండ్ ఇక్కడ ఎక్కువగా అయితే న్యాచురల్ మెటీరియల్స్నే వాడతారండి. సో ఇంకో స్టైల్ ఏమంటే ఎక్లిక్ అండి. ఈ ఎక్లిక్ స్టైల్ ఏమంటే మిక్సింగ్ అనమాట. అంటే దానికి ఒక స్టైల్ అంటూ ఉండదన్నమాట. బాగా పాపులర్ ఉన్న అన్ని స్టైల్స్ నుంచి తీసుకొచ్చి మిక్సింగ్ చేసి చేసుకోవడం. ఇప్పుడు ఇండియా చూసినప్పుడే దాదాపు ఇలాంటి ఎక్లిక్ కూడా బాగా పాపులర్ ఉందన్నమాట. ఒక పర్టికులర్ స్టైల్ లేకుండా అన్ని మిక్స్ చేసి చేసుకుంటూ ఉంటారండి. సో ఇవన్నీ జరుగుతున్న నార్మల్ స్టైల్స్ అండి. మీకు ఇందులో ఏ స్టైల్స్ అయితే నచ్చుతుందో నేను ముందు మీకు చెప్పినట్టు ఆ పాయింట్లన్నీ దృష్టిలో పెట్టుకొని ఆ విధంగా మీరు స్టైల్ని సెలెక్ట్ చేసుకోవాలండి. చూడండి, ఇంటికి అందం చాలా ముఖ్యమే. కాకపోతే అందానికన్నా ఆ ఇంటి లోపల గాలి వెలుతురు పుష్కలంగా రావడము, వాస్తు ప్రకారంగా ఉండడము చాలా ఇంపార్టెంట్. అదేవిధంగా అందానికి పెట్టే ఖర్చు కన్నా ఆ ఇంటి నాణ్యతకు పెట్టే ఖర్చులో మాత్రం ఎప్పుడు మీరు కాంప్రమైజ్ కాకూడదండి. హోప్ ఈ విషయాలన్నీ మీకు అర్థమైంటుంది అనుకుంటానండి. సో మీరు ఎప్పుడన్నా కానీ రేపు మీరు కొత్తగా ఇల్లు కట్టుకునేటప్పుడు స్టైల్ని సెలెక్ట్ చేసుకునేటప్పుడు ఈ విషయాలన్నీ కూడా మీరు దృష్టిలో పెట్టుకున్నారంటే ఒక మంచి స్టైల్ని మీరు సెలెక్ట్ చేసుకోండి. హోప్ అండి ఈ వీడియో మీకు నచ్చింది అనుకున్నాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేసుకోండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో హోప్ అండి, థ్యాంక్స్ ఫర్ వాచింగ్ అండి. సో మరి నెక్స్ట్ టైం మరొక మంచి వీడియోతో మీ ముందుకు వస్తానండి. టేక్ కేర్ అండ్ హ్యావ్ ఎ నైస్ డే అండి. టిల్ దెన్.